จ้า เจริญพร เจริญพร อยู่ดีสำบายเนาะเจ้าค่ะเนาะ จ้า เห็นเฮ็ดเวียกกำแพง โอ้ย เฮ็ดงาน เฮ็ดงาน เฮ็ดงานหลาย จ้า จ้า บ่ได้พักได้เซา พาแต่พระเฮ็ด เฮ็ดแต่งาน เจ้าค่ะ อยากให้มันแล้ว เร่งงาน อยากเร่งให้มันแล้ว จ้า แต่ตอนนี้ก็ได้ 70 เปอร์เซ็นต์แล้วล่ะ เพราะว่ามันเหลือแต่ฉาบซื่อๆ เจ้าค่ะ จ้า คืออันพระลูกวัดซอยกันเฮ็ดว่าเถาะเจ้าค่ะ แม่น พระซอยเอาพระนั่นแหละ เอาแฮงพระแหละเฮ็ด เจ้าค่ะ จ้า พอดีพระมีอยู่ห้ารูป ก็คิดว่าน่าจะเฮ็ดได้อยู่ ก็ลองเฮ็ดไป มันก็ ไปเรื่อยๆ โอเค แม่นจ้า มีทุนก็เริ่มไปเรื่อย ๆ จ้า แม่น แม่น เจ้าค่ะ ก็อนุโมทนาเอฟซีเนาะ ถ้าผู้ใด จ้า เพิ่นร่วมทำบุญนำก็คือเก่า ก็สิปักหมายเลขบัญชีให้ซอย ทางวัดคือร่วมสร้างกำแพง ก็ประมาณนั้นเนาะค่ะ เพราะว่ากำแพงอาตมาน่ะ มันบ่ทันได้อ้อมวัด ว่าง่ายๆ เจ้าค่ะ มันบ่ทันได้อ้อมวัด เพราะว่ากำแพงที่เฮ็ดของเก่าก็คือ มันมีเฉพาะขนาดซื่อๆ เจ้าค่ะ มีเฉพาะขนาดวัด บัดนี้ข้างหลังวัดมันก็บ่มีกำแพง บัดนี้ไอ้พวกเด็กน้อยวัยรุ่นไอ้หยังมันก็เข้ามาง่าย เข้ามาลัก เจ้าค่ะ ของลักนั่นลักนี่ แม้กระทั่งโกศกระดูกพระ ไอ้โกศกระดูกคนตายน่ะ ที่เอาเก็บไว้ตามกำแพงที่มันเป็นทองเหลือง เจ้าค่ะ ก็ขโมยเอาไป จ้ะ ก็เลย เทกระดูกไว้แล้วก็เอาทองเหลืองไป ไปขาย เขาไปเฮ็ดจั่งใดบ่ฮู้คือกัน แต่มันหายหลายแล้ว หมู่บ้านข้างๆ นี่ก็หายว่าซั่น ก็เลยสิเฮ็ดกำแพงให้รอบวัดเลย แม่นจ้ะ ก็อยากเร่งเฮ็ดกำแพงมันอ้อมวัด เจ้าค่ะ ขนาดกล้องวงจรก็ยังหาย นี่แหละ นี่แหละเนาะ ปัญหา เจ้าค่ะเนาะ จ้ะ แม่น คือซุมื้อเนาะ ไอ้พวกวัยรุ่นมันชุกชุมน่ะ แม่น มันหลาย เจ้าค่ะ แฮง ไว้ใจยาก บ่ฮู้ว่า มันสิเข้ามาทำนองไหนน่ะ เพราะว่าวัดอาตมาเป็นวัดเปิด เจ้าค่ะ ผู้ใดก็เข้าออกได้จั่งซี้นะ จ้ะ เฮาก็บ่ฮู้ว่าผู้ใดมาดีมาร้ายเนาะ จ้ะ นั่นแหละ อาตมาก็เลยอยากเร่งเฮ็ดกำแพงให้มันอ้อม อยากเฮ็ดมันแล้ว เจ้าค่ะ ปีนี้บ่แล้วก็เฮ็ด ไปเรื่อยๆ ต่อๆ ไปจนกว่ามันสิแล้วล่ะ ค่ะ แต่ก็คิดว่าอีกคงบ่โดนดอก อีกประมาณจัก 2-3 ปีก็น่าจะอ้อม เจ้าค่ะ แฮงพระซอยกัน จ้ะ ฝันดีบ่เจ้าค่ะงวดนี้ งวดนี้อาตมาฝันตั้งแต่ต่องวด ฝันต่องวด ฝันตั้งแต่หวยออกพุ้นล่ะ เจ้าค่ะ จ้ะ ฝันว่า อันคนขายลอตเตอรี่น่ะ เพิ่นเอาลอตเตอรี่มาให้อาตมาหลายๆ เจ้าค่ะ เป็นปึกบักหนาเลยแหละ ถ้าว่านับ ถ้านับแล้วก็อยู่ประมาณหลายร้อยใบ เจ้าค่ะ เป็นปึ้งเลย แต่แปลกที่ว่าลอตเตอรี่น่ะมันเป็นสีแดง ปกติลอตเตอรี่มันจะเป็นสีขาวแม่นบ่ เจ้าค่ะ บัดนี้ลอตเตอรี่ที่เขามาให้นั้นมันเป็นสีแดง อาตมาก็ถามอยู่ว่า เอ้า ลอตเตอรี่คือเป็นสีแดง ไอ้คนที่เอามาให้นั้นบอกว่า อันเขาเปลี่ยนใหม่ว่าซั่น เขาเปลี่ยนใหม่ เจ้าค่ะ อาตมาก็เลยรับมา รับมาแล้วอาตมาก็ลองมาคีเบิ่ง ก็แฮ่งแปลกใจไปใหญ่ เพราะว่าลอตเตอรี่ที่เอามาให้นั้นมันมีเลขตัวเดียวซั่นเด้ เลขตัวเดียวเลย ก็เลยว่า เอ้า คือมีแต่เลขตัวเดียวแท้ คือเอามาให้แต่เลขตัวเดียว เขาบอกว่า อันนี้โยมเลือกมาให้พระอาจารย์โดยตรงเลยว่าซั่นว่า เจ้าค่ะ คัดมาให้เลยว่าซั่น ตัวนี้ล่ะว่าซั่นว่า อาตมาก็เลยหยิบออกมา ได้ตัวใดล่ะเจ้าค่ะในหั่น วันนี้เลขที่ให้อะ น่ะ อาตมาก็ เลขที่เว้าเลยเนาะ จ้า จ้า เลขที่ให้มันมีเลขตัวเดียว ถ้าเป็นสามตัวเด้ จ้า ถ้าเป็นสามตัวอาตมาจำลางๆ ดอก แต่ก็คิดว่ามั่นใจล่ะ เจ้าค่ะ มันเป็น 894 แต่ 94 นี่เห็นชัดเลย จ้า ตั้งแต่ต่องวดจ้า 894 แม่นจ้า แม่น ตัว 94 นี่คือเห็นชัดเลยแม่นบ่จ้า แม่นจ้า แม่น สีแดงบ่ ก็เป็นสีแดงเลยจ้า เป็นสีแดง คือลอตเตอรี่ก็สีแดงอยู่แล้ว แม่น ตัวเลขก็เป็นสีแดง แม่นจ้า นี่แหละ อาตมาก็เลยมักเลขตัวนี้มาตั้งแต่ต่องวดมาเลยจ้า จ้า มักแฮงก็คือ 894 จ้า ให้ตัดเล่นนำ มักแฮงสุดก็คือ 94 นั่นล่ะ จ้ะ อันมันสิกลับหัวบ่ล่ะเจ้าค่ะ อาตมาก็ย้ำอยู่เสมอแหละว่า 9 กับ 6 มันตัวเดียวกัน ซื้อกลับหัวไว้แน่เด้อเนาะ แม่นจ้ะ เพราะว่าเฮาบ่ฮู้เนาะว่าเลขมันจะออกตัวใด แม่นเจ้าค่ะ เฮาก็เผื่อๆ ไว้นะจ้ะ 894 กับเป็น 864 เนาะเจ้าค่ะ จ้ะ แม่น ให้ตัดเล่น อาตมาเน้นย้ำอยู่เสมอแหละว่าเลข 6 กับเลข 9 มันตัวเดียวกัน ถ้าเน้นย้ำยามไหนส่วนมากมันสิพลิกแพลง มันสิแม่น จ้า ปกตินี่ทางหลวงพี่นี่ฝันอย่างแม่นเลยเด้ ถ้าฝันจังซี่จังได๋ก็ออก จ้ะ แต่ว่าก็ให้พิจารณาเบิ่งเนาะ มันเป็นความฝัน แม่น อันนี้ก็เป็นเพียงแค่แนวทางซื่อๆ จ้ะ ว่าให้เป็นเพียงแค่แนวทาง แล้วตัวเลขที่คิดมักคิดชอบนี่มีบ่เจ้าค่ะ ที่อาตมาให้ต่องวดเนาะ ก็จะเป็น 640 จ้ะ 640 แม่น แต่เลขชุดใหญ่ของอาตมาน่ะ มันก็มีหลายโต ก็ถ้าไป มันก็ พูดถึงว่าหลาย มันก็บ่หลายดอก มันก็เพียงแค่เลขแค่นั้นแหละ แต่มันหมุนเอา หมุนนะ กลับไปกลับมา แม่น จ้ะ แต่ว่าเลขที่มักส่วนตัวก็คือ 640 แม่นจ้ะ 640 จ้ะ 894 894 แม่น นี่เป็นเลขฝัน ที่มักที่สุดเลยก็คือ 94 จ้ะ เจ้าค่ะ 94 ก็ระวัง 6 กับ 9 ตัวเดียวกัน เขียนให้ได้บ่ ได้จ้ะ เขียน 0 แล้วก็ 94 อันนี้เป็นเลขฝัน อันนี้เลขฝัน จ้ะ ฝันต่องวด จ้ะ แต่ว่าเลข 640 นี่คือเลขมักส่วนตัว แม่น ให้ตัดเล่นนำเนาะเจ้าค่ะ แม่นจ้ะ แม่น นี่แหละเลขอาตมา เขียนงวดให้นำเนาะเจ้าค่ะ งวดว่างหันก็ได้อยู่ แต่มันเป็นเลขอันเขา เจ้าค่ะ ได้บนได้ล่างเลย เลขอันเลขดังเนาะ นี่เด้อเลขอัน ถ้าสามตัวก็เอา 8 ใส่ 894 เลข 8 นี่คือลางๆ กันบ่เจ้าค่ะ แม่น ในฝัน แม่น แต่ว่าชัดเจนคือ 94 แต่ระวัง 9 กับ 6 ตัวเดียวกัน แม่นจ้ะ เลขสามตัวเลขฝันนี่ มันเห็นสามตัวล่ะ แต่เลข 8 นี่มันจะบ่ค่อยชัดปานใด จ้ะ มันสิเลือนลาง เขียนให้ก็ได้ จ้ะ เนาะ นี่แหละ ระวังเด้อ 9 กับ 6 ตัวเดียวกัน จ้ะ ซื้อ 6446 แต่ว่าก็ตรงกันกับตัวเลขที่มักเนาะ 640 แม่น เพราะว่ากลับหัวก็เป็น 6 อยู่แล้วแหม ตัดเล่นแหมเนาะจ้ะ แม่น ก็ 94 94 นี่คือมักแฮงนี่ จ้ะ จัดหนักๆ บ่แน่เด้ ฝันได้คักปานนี้เนาะ แม่น เพราะว่าถ้าว่าฝันมาทำนองนี้ล่ะ จ้ะ ส่วนมากมันสิออก บ่ออกตัวตรงกับออกใกล้เคียงจังซี่ล่ะ เจ้าค่ะ ขึ้นแต้ม ลงแต้ม แต่ว่า 6446 นี่ดังดังเลยเจ้าค่ะ จ้ะ อย่างดัง บ่แน่ล่ะ มันอาจจะมาออก 94 ตรง ๆ จ้ะ แล้วก็มีเลขทะเบียนรถ นี่รถคันนี้ เจ้าค่ะ ที่อาตมาก็มักอยู่ เพราะว่าฝันว่าได้ขี่รถไปส้นหรือไปหยังนี่ล่ะ เจ้าค่ะ เนี่ย คันนี้ เดี๋ยวมาเขียนเลข เขียนเลขทะเบียนรถให้แน่เจ้าค่ะ เขียนให้เล็กๆ ก็ได้ อันนี้ทะเบียนรถเด้อ เลขรถ จ้ะ ที่อาตมามักเพิ่ม จ้ะ ก็คือตัวนี้ เลขทะเบียนรถนี่ 24 จ้ะ ทะเบียนรถ ฝัน อันนี้ก็เลขฝันคือกัน จ้ะ ฝัน แต่บ่ได้ฝันต่องวด จ้ะ ฝันวางสองสามคืนนี่ล่ะ จ้ะ อันนี้ก็ฝันจ้ะ ฝันว่าขับรถไปส้นบ่เจ้าค่ะ แม่น ฝันว่าขับรถไปส้น ไปส้นลงถนน จ้ะ ลงข้างถนนเลยล่ะ ฝันเกี่ยวกับรถเนาะ แม่นจ้ะ ก็เลข 24 เอ้า เลขบ่หนี 4 ตัวเนี่ยเจ้าค่ะ เลขบ่หนีเลข 4 จ้ะ ตัวนี้ 640 ทะเบียนรถก็ 24 เลขรถอาตมานี่ออกดีดี เจ้าค่ะ สองคันนี่ล่ะ เที่ยวออกบนล่างบนล่างอยู่ซั่น คันหนึ่งก็ 7891 จ้ะ ออก ออกอยู่ตลอด นั่นก็ 91 กับ 87 97 79 เออ นั่นล่ะ จ้ะ แม่น ออกมาตลอด คันนี้ก็ 2724 จ้ะ เดี๋ยวจับตาไปที่ 24 จ้ะ รู้สึกว่าเลขสิติด 4 เนาะเจ้าค่ะเนาะ แม่น อาตมามักอยู่ เลข 4 มัก เพราะว่าอันโยมมาถวายซอยกำแพงเมื่อวานนี่ก็ฝันเกี่ยวกับวัดนี่ล่ะ เจ้าค่ะ ฝันว่ามีงานศพงานหยังอยู่กับวัดนี่ล่ะ จ้ะ จ้ะ งานศพมันก็ 04 อยู่แล้วแม่นบ่ล่ะ จ้ะ นั่นล่ะ มี 4 อยู่แล้ว ถ้างานศพจ้ะ แสดงว่าเพิ่นมาเฮ็ดบุญอันสร้างกำแพงซอยเพิ่นได้ตัวเลขไปนำน้อยเจ้าค่ะ แม่นจ้ะ จ้ะ เอาตามนี้เด้อ เลขบ่หลายหางเนาะค่ะเนาะ จ้ะ ก็แค่กลับหัวขึ้นหัวลง แต่เลขฝันแดงต่องวดก็คือ 894 จ้ะ ชัดๆ ก็คือ 94 แม่น เป็นสองตัว ระวังกลับหัวด้วยคือ 64 จ้ะ เลขชอบส่วนตัวคือ 640 ให้ตัดเล่นนำ จ้ะ แม่น แล้วก็มาฝันอีกวังสองสามมื้อ จ้ะ กะนี่ล่ะ เกี่ยวกับรถ ทะเบียนรถก็ 24 จ้ะ เนาะเจ้าค่ะเนาะ แม่น ในงวดวันที่ 30 นี่ก็เป็นแนวทางบอกบุญเนาะเจ้าค่ะ ร่วมสร้างกำแพง เลขงาม ปีใหม่ให้ FC แฟนช่องนำแน่จ้ะ อาตมาก็อนุโมทนาบุญเนาะกับญาติโยม บ่ว่าจะเป็น FC ของช่อง YouTube สาวบ้านนาหนุ่มสวีเดน แล้วก็อีกหลายๆ ช่องที่มาติดตามอาตมาโดยตลอด จ้ะ FC ที่ติดตามอาตมามา ปีนี้ก็คือจะเป็นคลิปแรกเนาะ จ้ะ คลิปแรก คลิปสองอาจจะเฮิ่นห่างไปหลาย จ้ะ ก็จะได้กลับมาเฮ็ดคลิปเฮ็ดหยังอีกคือเก่า ก็ขอให้ FC ทุกคนเลย จงมีสุขภาพร่างกายที่แข็งแรง นึกคิดปรารถนาสิ่งใดก็ขอสมดังนึกคิดปรารถนา อย่าเจ็บอย่าไข้อย่าจน อให้ร่ำๆ รวยๆ ต้อนรับปีใหม่ปี 67 นี้ด้วยเทอญ ทุกคนทุกคนเทอญ สาธุเจ้าค่ะ ปุเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปุเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ